రాజంపేట జీకేఎస్ఆర్ కళ్యాణ మండపంలో యునైటెడ్ పాస్టర్స్ అసోసియేషన్ సహకారంతో ఆత్మీయ సమావేశం ఘనంగా జరిగింది. ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా కాంగ్రెస్ పార్టీ రాష్ట్ర ఎస్సీ సెల్ కన్వీనర్ శాంతయ్య, రైల్వే కోడూరు నియోజకవర్గ ఇన్ఛార్జి గోసాలదేవి, పుల్లంపేట మండల అధ్యక్షులు రమేష్, యూత్ కాంగ్రెస్ అధ్యక్షుడు బాలమురళీకృష్ణ, అనిల్ కుమార్, పార్థు పాల్గొన్నారు. ముఖ్య వక్తగా విచ్చేసిన సినిమా హీరో బ్రదర్ రాజా ఎబెల్ మాట్లాడుతూ ప్రతి ఒక్కరూ ప్రేమ, కరుణ, దయ కలిగిన మార్గంలో నడవాలని పిలుపునిచ్చారు. నిన్ను వలే నీ పొరుగువారిని ప్రేమించాలని, తల్లిదండ్రుల పట్ల భయభక్తులతో జీవించాలని సూచించారు. దేశానికి యువత ఎంతో అవసరమని, యవ్వన కాలంలోనే మంచి మార్గంలో నడుస్తూ బాప్తిసం తీసుకోవాలని కోరారు. ఈ కార్యక్రమంలో వైస్ ప్రెసిడెంట్ మౌస్, సర్దార్, మళ్లీ సహా రాజంపేట, కోడూరు ప్రాంతాలకు చెందిన పాస్టర్లు పెద్ద సంఖ్యలో పాల్గొన్నారు.